ప్రభుత్వం పంపిణీ చేసే రాగి జావ చిన్నారుల ఆరోగ్యానికి ఎంతో మేలు చేస్తుందని బాపట్ల జిల్లా కలెక్టర్ కె విజయకృష్ణన్ తెలిపారు. జగనన్న గోరుముద్దలో భాగంగా బడి పిల్లలకు రాగి జావ పంపిణీ కార్యక్రమాన్ని తాడేపల్లిలోని సీఎం క్యాంపు కార్యాలయం నుంచి ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి వర్చువల్ విధానంలో ప్రారంభించారు. విద్యార్థులను ఉద్దేశించి సీఎం సందేశం ఇచ్చారు. తమను మరింత ఆరోగ్యవంతులుగా తీర్చిదిద్దుతున్న జగనన్నకు థ్యాంక్స్ మామయ్య అంటూ విద్యార్థులు ఆనందం వ్యక్తం చేశారు. అనంతరం ముఖ్య అతిథులు రాగిజావలో ఉన్న పోషకాల గురించి వివరించి విద్యార్థులకు రాగిజావ పంపిణీ చేశారు. అనంతరం జిల్లా కలెక్టర్, బాపట్ల, చీరాల ఎమ్మెల్యేలు కోన రఘుపతి, కర్ణం బలరామ కృష్ణమూర్తి, బత్తుల బ్రహ్మానందరెడ్డి కలిసి జిల్లాలో రాగిజావ పంపిణీ కార్యక్రమాన్ని లాంఛనంగా ప్రారంభించారు.